邪荡然无存，穷不失意达不离道，忠贞廉洁立德立品。真谛妙理经笔垂示，告诫世人一部真经。伏魔真经日日持诵，主敬存诚必有感应。潜心跪拜持念观心，忠义相随日夜遵行。心宽体盘精气神俱，无有半点亏欠存心。妖自不生魔当不入，太和元气七彩祥云。逢凶化吉遇灾成祥，尊经孝行转运改命。经传千秋远者积握，诵念行久美大圣神。伏魔真经前诵至此，浩然正气充塞满盈。唯独无气意气经中，唯独无形成就大功。一心贯彻以心印心，96乾坤彼岸同登。清哉勿乎！观圣帝君魔真经，观考人验测道心，真心一点贯古今。圣贤之门正道统，了脱生死从此门。帝王将相平和论，功过对错称己身。君临天下成事现，赏善罚恶见世人。伏虎降龙家邦正，威灵显赫三界经。魔高一丈何足惧，道高一尺化太平。真水真火系身上，浩然充塞在其中。经年累月修精进，忠孝节义表万民。观圣帝君伏魔真经，一炷馨香上告天庭。斋庄中正纯然清净，无私杂念一成显灵。二目首悬真人佛性，敬天理神善心福音。手提合童子害怀抱，经中贯日一片丹心。焚香祷诵伏魔真经，神威法身即刻降临。斩妖除魔贼寇平定，魍魉邪魔杳无踪影。先论修身存心养性，格物致知诚意正心。天高地厚奥妙治理，务事明究通晓人情。辟除异端分别义利，阐扬道义大道流行。玩物丧志玩人丧命，戒除意欲勤奋耕耘。若存恶心明瞒暗骗，狡诈偷克欺哄愚蒙。比见弱小事全入善，以富压贫利令智昏。犯者反省速勿怠慢，偃月快刀毫不留情。凭借公职敛财谋利，占为己有罪障万身。金银财宝善财善舍，大肆虚弥佛家一文。贪嗔痴爱心思不断，酒色财气强困真人。克己峻严难处下手，闻恶装聋闻道明聪。存养醒察心存未尽，除恶务尽斩草除根。气粗浮躁气盛生事，待人处事温良俭恭。至诚无习暗示无欺，26慎独时刻战经。见义勇为不分物我，万类相感以忠以诚。无欲而刚有道而正，法效白水一身洁清。民不伤察直不尽诈，大忠至正磊落光明。
起心动念青天白日，奉公正己心正感神，端正威仪静以修身，与汤醉己节奏罪人，不信亦说行无偏志，视听言动合乎中庸。无灵凡界非软显化，修身阐述贵在知行。诵经明心依经实践，过误但改不有二心。在论人道纲常伦理，仁孝利基道化家庭，父慈子孝人间美景，孝贤门第则明德风。曾子三省刻竹替己，黄香枕清夏凉冬温。一日三朝文王定省，枯竹生损孟宗成名。百孝经文奉为圭臬，老少皆能采衣于亲。家有父老不立为强，安身立命报道奉行。爱亲不误敬亲不慢，爱敬事亲德教百姓。立身行道扬名后世，以显父母事为孝忠。同气连枝常枕大备，兄有弟恭今有玉坤。严氏家训告诫子孙，留得后辈家言一行。婆媳妯娌妇德有嗣，鸡肠鸟肚姑嫂不宁。空中造谣无中生有，离间兄弟非是吉星。夫和复顺如鼓琴瑟，阴阳调和相敬如宾。